బాగుంది గాయస్, ఇంత మంచి ప్లేస్ తీసుకొచ్చారు. బాగా మనం ఎక్కడో తీసుకెళ్తారు అనుకున్నా. చాలా బాగుంది, చూస్తున్నారు. వర్షాకాలంలో ఇంకా బ్యూటిఫుల్గా ఉంటుంది. అలానే గాలి కూడా అంత విపరీతంగా బాగా చాలా ఎప్పటికీ వేస్తుంది. మొత్తం అలాగా మొత్తం డ్యామే ఉంది. చాలా బాగుంది. లిప్స్ అనమాట. చాలా బాగుంది. నాకైతే చాలా ఎక్సైటింగ్గా ఉంది. గాలి కూడా అంతే గట్టిగా వేస్తుంది. ఇంకా మర్చిపోలేను ఇదంతా. చాలా సూపర్గా నచ్చింది. సూపర్ చాలా బాగా నచ్చింది. లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇంకా మంచి కంటెంట్ మంచి రివ్యూస్ ఇది మనకు ఒరిస్సా దగ్గర ఉంది. ఒరిస్సా బోర్డర్ అనమాట. ఇది ఒరిస్సా బోర్డర్లో ఉన్న ఇది. ఎవరో ఫ్యామిలీ వస్తున్నట్టు ఇలా కమింగ్ సోన్ నెక్స్ట్ బ్యాచ్. మన వాళ్ళు ఆటోలో కొంతమంది వస్తున్నారు. ఆటోలో హాయ్, అది ఇప్పుడు బండి మీద ఎక్కేసాం గాయస్. మా అన్న వాళ్ళు కార్ బుక్ చేసుకుని రావడానికి డోర్ తీరిపోయింది ఇంట్లో వాళ్ళు తప్పించి. సో మా బావ అనమాట చాలా ఎక్సైటింగ్గా చూస్తున్నారు. ఇంకా వెళ్తామని చాలా చాలా వ్యూస్ చూపిస్తాం మీకు. చూడండి, చూసి ఎంజాయ్ చేయండి. డ్రైవర్ మా అన్నయ్య రాలేదు, కార్ తీస్తాడు వస్తే. ఓకే, ఇంకా వీడియోస్ చూపిస్తాం. ఓకే గాయస్, మనం మూవ్ అయిపోతున్నాం. నెక్స్ట్ బ్యాచ్ వస్తారు ఆటోలో. వాళ్ళ కలర్లో హ్యాపీనెస్ చూస్తుంటే చాలా ఎక్సైటింగ్గా ఫీల్ అవుతున్నట్టున్నారు వాళ్ళు. అలా బయలుదేరిపోయింది అనమాట. ఫోన్స్ ఇక్కడ ఫొటోస్ తీస్తే ఇక్కడ ఉన్నవాళ్ళు ఈ హౌస్లో ఉన్నవారు తిడతారు అంటుండ్రు మా అన్నయ్య వాళ్ళు. సో అందుకని వాళ్ళు తెలియకుండా పర్మిషన్ లేకుండా మేము తీసాము వీడియోస్ అన్నీ. సో మనం నెక్స్ట్ పవర్ హౌస్కి మేము పవర్ హౌస్కి వచ్చామన్నమాట. ఒడిశా దగ్గరలో ఉన్న పవర్ హౌస్ చూస్తున్నారా? చుట్టూ అంత వాటర్. మొహం ఏంటి అలాగైపోయింది అనుకుంటున్నారేమో, చాలా దూరం వచ్చాము కదా. సో అందుకనేస్తే ఇలాగా అంతా పవర్ హౌస్ మీకు చూపిస్తాం మీకు. మనకి కొండపై నుంచి అలా గుంటలు దిగి ఉన్నాయి కదండి, అక్కడ నుంచే వాటర్ అలాగా తిరిగి పైకి వెళ్తుంటుంది. సో అక్కడ నుంచే కరెంట్ అన్నమాట తయారవుతుంటుంది. సో ఇదంతా తిరిగి వచ్చేసిన వేస్ట్ వాటర్ అలాగా వెళ్తుంటుంది ఇలాగా. సో పవర్ హౌస్ లోపలికి ఛార్జెస్ ఎంత అని సెక్యూరిటీ గార్డ్ని అడుగుదాం. సో ఛార్జెస్ 50 రూపీస్ అన్నారు. సో కానీ వీడియోస్ లోపల తీసుకోవద్దు అన్నారు. తీసుకుంటే సార్స్ ఏమన్నా పెద్ద ఆఫీసర్స్ చూస్తే బాగోదు, వీడియోస్ బయట నుంచి తీసుకోండి ఏమన్నా ఉంటే అని చెప్పారు. సో లోపల చూసి మనం నెక్స్ట్ డుడుమ వెళ్ళిపోదాం అన్నమాట. సో ఒరిస్సా దగ్గరలో ఉన్న డుడుమ వాటర్ ఫాల్ ఎంట్రన్స్ మొత్తానికి వచ్చేసాం. డుడుమ వాటర్ ఫాల్ ఒరియాతో ఏదో రాస్తున్నారు తెలియట్లేదు మనకి. సింగిల్ మ్యాన్ అటాక్. మొత్తానికి నాకు దగ్గరలో వస్తే నచ్చింది గైస్. మూడు వైపుల నుంచి వస్తుంది వాటర్.
చాలా బాగుంది, నాకు అయితే నచ్చింది. చెప్తున్నాడుగా మా బావ బాగుంది అంటున్నాడు. నేను చూపిస్తాను మీకు దగ్గరలో. సో మీరు గమనించవచ్చు, అలాగా పైనుంచి కూడా ఫ్లో అవుతుంది వాటర్. అదంతా పవర్ హౌస్లో నుంచి వచ్చింది, ఇంకా ఇటు నుంచి వస్తుంటుంది. అది పవర్ హౌస్లో వెళ్తుంటుంది లోపల. ఇది పవర్ హౌస్లో నుంచి బయటకు వచ్చిన వాటర్. ఇక్కడ ఏంటో ప్రేమ జంట ఉందన్నమాట. ఇక్కడ మనకి ఎందుకులే ప్రేమ జంట వెళ్తే, సో వాళ్ళ పని వాళ్ళని కానిచ్చేద్దాం, మనం వాటర్ ఫాల్ చూడడానికి వచ్చేటప్పుడు ఎంజాయ్ చేద్దాం. సో ఇక్కడ మనం ఎందుకు ఇక్కడ డిస్టర్బ్, సో మనం వాళ్ళ వెనకాల నేను వెళ్తున్నాను అనమాట. కొండ నుంచి దిగి కిందకి వెళ్ళాలి, ఆ వాటర్ ఫాల్ కిందకి, డుడుమ వాటర్ ఫాల్ కిందకి వెళ్తున్నాం. ఆల్మోస్ట్ చూసుకోవచ్చు దగ్గరలో వస్తాం. చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది, చూపిస్తాను మీకు. అక్కడ వెళ్తున్నాం ఇప్పుడు. సో గాయ్స్, మనం కిందకి వెళ్దాము. అలాగా ఏదో ఒక కొంచెం జరుగు, నాకు ప్లేస్ ఇవ్వక ప్లీజ్, ఒక ప్లేస్ ఇవ్వ, నేను కిందకి వెళ్తాను. డౌన్ ఉంది అబ్బా, నడవడానికి అవ్వట్లేదు, పరిగెట్టేస్తుంది డౌన్ కూడా నాకు. సో దానివల్ల వీడియో షేక్ అవుతుంది, ఏమనుకోవద్దు, వీడియో షేక్ అవుతుంది అనేసి. డ్యామ్ ఓపెన్ చేస్తే ఆ ఫ్లోర్ మొత్తం వాటర్తో నిండిపోయి ఉంటుంది, చాలా బాగుంటుంది. డ్యామ్ ఓపెన్ చేసినప్పుడు అలా పరిగెడుతున్నాను నేను, డౌన్ నడవడానికి అవ్వట్లేదు. నీళ్ళటి ఆకాశం మొత్తం వాటర్ ఉంటుంది. వాటర్ ఫాల్ లంచుల్లో మనల్ని ముందుగానే వెళ్ళిపోయి ఉన్నారు. చూస్తున్నారు అనమాట, కిందకి వెళ్దాం అంటున్నారు వాళ్ళు. కిందకి వెళ్ళినప్పుడు మీకు చూపిస్తాను. ఇదో ముందుగానే వెళ్ళిపోతున్నారు మా బావ. ఆయన పైనుంచి వ్యూ ఇలా ఉంటుంది, కొంచెం కిందకి. సూపర్, ఓ అమ్మ బ్యూటిఫుల్, నాకు ఇంకా సూపర్గా నచ్చేసింది. చూస్తున్నారు కదా, ఇట్లా రండి మీరు, చాలా బాగుంది నీళ్ళటి ఆకాశం. ఈ వాటరే మనకి పవర్ ప్లాంట్లో వెళ్తుంది. ఎంత బాగుందో, వా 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 వా, చాలా నేచురల్గా. అక్కడ ఒక వాటర్ ఫాల్ అలాగా, ఆ పక్కన ఒక చిన్న వాటర్ ఫాల్ అలాగా, ఇది ఒక వాటర్ ఫాల్, చాలా బాగుంది. చూడండి కిందకి చూస్తే మీకు భయం రావట్లేదేమో. మా బావ దర్జా కూర్చొని ఉన్నాడు, ఆ పై నుంచి అలాగా చాలా బాగుంది గాయ్స్. పై కింద నుంచి ఎంత హైట్ ఉందంటే చూడొచ్చు గాయ్స్, ఎంత ఎలా పడుతుందో. కిందకి దిగాలి, మళ్ళీ కిందకి చూస్తే నాకు ఒడుగు పెట్టేస్తుంది, అలా ఉందనమాట. చూస్తారు ఎలా ఉందో. నాకు ఇలా దిగి వస్తుంటే ఒక పాట గుర్తుకొస్తుంది గాయ్స్, ధీర ధీర అన్నట్టుంది. సో చూస్తున్నారు కదా, మేము కిందకి వెళ్తాం ఇప్పుడు. అందరూ వస్తారో రారో కూడా తెలియదు, వీళ్ళు భయం వేస్తుంది అంటుండారు. బహుశా మేము ఇద్దరే వెళ్తామేమో. వెళ్ళి మీకు కింద నుంచి పై వరకు మొత్తం చూపిస్తాను. ఒక బ్యూటిఫుల్ లొకేషన్ ఉంది కిందకి, మిస్ కాకూడదంటే ఫుల్ వీడియో చూడండి, చాలా బాగుంటుంది. మీరు చూసిన వెంటనే ఒకటే అంటారు, బాహుబలి సీన్ రా బాబు అని. అంత బాగుంటుంది అన్నమాట. చూస్తారు కదా మీరు. అలా వాటర్ ఫ్లో అవుతుంటే, ఈ వాటర్ ఫాల్ని చూస్తుంటే నాకు ఇంకా చాలా చెప్పాలి మీకు. ఈ వాటర్ ఫాల్ గురించి చెప్తూ ఉంటే అట్లా ఇంకా చెప్తూనే ఉండాలి అనిపిస్తుంది. ఈ వాటర్ ఫాల్ అంతా బాగుందన్నమాట. మీరు ఒకసారి విజిట్ చేయండి, అందరూ వీడియోస్ చూసి లైక్ షేర్ చేయండి, ఇంకా విజిట్ చేయండి. ఇక్కడ వచ్చి మన అరకుకి ఇక్కడ మినిమం ఒక 50 కిలోమీటర్స్ ఉంటుంది అనమాట, మరి ఎక్కువేం కాదు. చాలా బాగుంటుంది. పాడేరులో నుంచి ఎర్లీ మార్నింగ్ 7:30 అట్లా బస్సు ఉంటుంది. ఇక్కడ డుడుమకి 8:30 కల్లా వచ్చేయచ్చు అనమాట. పాడేరుకి డుడుమకి ఒక గంట జర్నీ ఉంటుంది, అంత దూరం ఉంటుంది డుడుమ వాటర్ ఫాల్ దగ్గర. కిందకి వెళ్ళిన తర్వాత మా బావ ఇదిగో పై నుంచి మళ్ళీ కిందకి రారా, ఇలా దారి ఉంది అని చూపిస్తున్నారు. సో కిందకి వెళ్దాం, దారి ఉంటే వెళ్దాం, లేకపోతే మళ్ళీ ఏం చేయలేము. చూడండి నేను ఎలా నిలబడి ఉన్నాను, చూస్తారు. గోడకల అంటే రాయికి అలాగా పడుకున్నట్టు నిలబడి ఉన్నాను. జస్ట్ కొంచెం లెగ్సిన ప్రాబ్లమే,
ఇట్లా ఉందన్నమాట పరిస్థితి. చూస్తున్నారా, చాలా బాగుంది. అలా లోయలు వర్షాకాలంలో అయితే ఇంకా బ్యూటిఫుల్గా ఉంటుంది అనమాట ఈ వాటర్ ఫాల్. టుడుమ వాటర్ ఫాల్ అంటారు. 3 పక్కల నుంచి వాటర్ ఫ్లో అవుతుంటే చూడడానికి చాలా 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 బాగుంటుంది. చెప్పిన మాట ఇంకింత చెప్తావురా బాబు అనుకుంటారేమో. చూడండి, మీరు ఒకసారి గమనించండి. ఆ పైనుంచి అలాగా పైనుంచి చాలా హైట్ ఉంది. మేము పైనుంచి అలా దిగి వచ్చామన్నమాట. అలాగే వాటర్ అలా ఫ్లో అవుతుంది. చూస్తాను కదండి, ఇది సీను చూస్తున్నారా, బాహుబలి సీన్ సూపర్ ఉందండి. చెప్తున్నా కదా, సూపర్ ఉంది ఈ సీన్. మాకు చాలా చాలా బాగా నచ్చింది. మీరు వచ్చినప్పుడు జాగ్రత్త. మేము కిందకి వెళ్ళాలంటే కిందకి వెళ్ళలేకపోయాము, భయం వేసింది. చంపులు పట్టేస్తే చెవి కూడా చాలా వణికిపోతుంది. చూస్తున్నారు మీరు. మీకు ఈ వీడియో నచ్చిందా? నచ్చితే మీరు ఒకసారి విజిట్ చేయండి, చాలా బాగుంది. ఈ వాటర్ ఫ్లో అనేది నాకు ఇంకా చాలా బాగా నచ్చింది. వర్షాకాలంలో దీన్ని నిండు వెళ్తుంటే ఎక్కువ వాటర్ వస్తూ ఉంటుంది. నేను చలికాలంలో వచ్చేద్దాం. సో గాయస్, పైకి వెళ్ళిపోతాం, దారి లేదనమాట. సో గాయస్, చోళాపూర్ డ్యామ్ నుంచి అలాగే కరెంట్ ఆఫీస్ నుంచి ఇలా టుడుమ వాటర్ ఫాల్ దాకా వీడియో మొత్తం చూశారు కదా. బాగుంది అనుకుంటున్నాను. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఇంకా మంచి మంచి వీడియోస్ మీకు చూపిస్తాము. ఓన్లీ ఇలా వాటర్ ఫాల్స్ అండ్ వేవ్స్ అని మొత్తం ఇంకా చాలా చూపిస్తాం అనమాట మీకు. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్ ఆల్. వెళ్దాం అనుకున్నా, భయం వేస్తుంది. దారి కూడా లేదు. అంటే మాత్రం పైకి ఎలా ఉంటుంది మళ్ళీ బాయ్.